ދޮގުވެރިކަމާ، އޭނަ ހަދާ މަކަރާ، އޭނަ މި ކަންތައް ކުރާ ގޮތް ނޭނގި ނޯންނާނެ. ހިތަށް ވައުދު، އެއްދުވަހު ހެނދުނު އެއްވާހަކަ، އޭގެން ބައިކޮޅު ބައެއް މާލޭ ފިހާރައިގެ ސޭޓަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އަދި މުޙައްމަދު ނަޝީދުގެ ސަރުކާރަކީ ލާދީނީ ސަރުކާރެކޭ. އައްލާހު ހެކިކޮށް ބުނަން، މުޙައްމަދު ނަޝީދަށް އެހީވާ ކޮންމެ އެހީވުމަކީ އައްލާހާ އެ އިލާހުގެ ރަސޫލާ އެއާ ދެކޮޅުވާ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ގާތް ގުޅުމަށް ބާއްވާގެން ނުވާނެ. ސީދާ ކަނޑައެޅިގެން. ކަންތައްތަކުން އެނގޭ ގޮތުގަ މި އާއިލާއަކީ ފެށުނީއްސުރެ އޭރަކު އެއް ސަރުކާރަކާ ދިމާކުރާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މުސްލިމް ލޮބުވެތި ރައްޔިތުން، އެންމެހާ އަޚުންނާ އުޚުތުން ކަނުލާ އަޑުއައްސަވާ. ރިޕޯޓެއްގެ ގޮތުގަ މި ހުށަހަޅާދެނީ އާދައިގެ ތޯތޯ ވާހަކަތަކެއް ނޫން. އަޅުގަނޑުގެ އަމިއްލަ ޚިޔާލެއް ނޫން. ހަމައެކަނި އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް ނޫން. މީ ހުރިހާ އާރާ ބާރުތައް އަދި ހުރިހާ ތަކެއްޗެއް މިލްކުވެވޮޑިގެންވާ ރަސްކަލާނގެ އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި ޞައްޙަ ދީންކަމަށް ކަނޑައެޅުއްވި މާތްވެގެންވާ އިސްލާމް ދީނާ އެކަލާނގެ ކަލާމްފުޅުގެ ގޮތުގަ ބާވާލެއްވި ކީރިތި ޤުރުއާނާ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވެގެން ތިބި އެތައް ހާސް ދިވެހި ރައްޔިތުންގެ ޚިޔާލާ ޝުޢޫރާ ކަންބޮޑުވުން. އިސްލާމް ދީނާ ޤައުމުދެކެ ލޯބިވާ އެއްވެސް ރައްޔިތަކު މި ފަސްގަނޑުން އިސްލާމް ދީން ފުހެވި ޤައުމުގެ މިނިވަންކަން ގެއްލުމަށް ނޭދޭނެ. ނަމަވެސް މީގެ 800 އެތައް އަހަރެއް ކުރިން ފެށިގެން ދިވެހިންނަށް ހިދާޔަތުގެ އަލިކަން ލިބިފާވާ މާތްވެގެންވާ އިސްލާމް ދީނަށް އުނިކަން އަންނާނެ އެތައް ކަމެއް މި މުޖުތަމަޢުން މިހާރު ދަނީ ފެންނަމުން. ސިއްރާ ފާޅުގާ އިސްލާމް ދީނަށް ފުރައްސާރަކުރުން އިތުރުވެއްޖެ. އައްލާހު މަތިވެރި ކުރެއްވި ދީނަށްވުރެ، އެ އިލާހު މާތްކުރެއްވި ޤުރުއާނަށްވުރެ، މި އުއްމަތަށް ފޮނުއްވި އެންމެ މާތް ސާހިބާޔަށްވުރެ، ރާއްޖޭގެ ތަޚުތުގާ ހުންނެވި ފަރާތުގެ ނަފްސު މަތިވެރިވެ ގަދަރު ބޮޑުވެއްޖެ. ސުބްޙާނައްލާހް. ސައްތައިން ސައްތަ މުސްލިމު ޤައުމެއްގާ އިސްލާމް ދީނުގެ މަތިވެރި ވަޙުދަތު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް މާތް އައްލާހު ގަންދީ ހުވާކުރައްވާގެން ހުންނެވި ވެރިޔާޔަށް ދީނާ ރަސޫލާއަށްވުރެ އެބޭފުޅާގެ ހަށިކޮޅު މާތްވެފާ މަތިވެރިވީ ކޮން އުސޫލަކުން ކޮން ހަމަޔަކުންތޯ؟ ފާޅުގަ އިސްލާމް ދީނަށް ގޮންޖަހާ ހަޖޫ ޖަހާ ފުރައްސާރަކޮށް، ކީރިތި ޤުރުއާނަށް ބަދުބަސް ރައްދުކޮށް، މާތް ނަބިއްޔާއަށް މަލާމަތްކޮށް، ލާދީނީ ރިޕޯޓު ނެރުނު މީހުން ތިބީ ރައްޔިތުންގެ ފައިސާއިން މުސާރަ ދިނުމަށްފަހު ބޮޑެތި ވެރިންގެ ގޮތުގަ އާރާ ބާރާ އަރާމުގަ. އެމީހުންނަށް ފިޔަވަޅެއް ނޭޅި. މުޅި ގައުމު ސިއްސުވާލި ލާދީނީ ރިޕޯޓު ނެރުނު ޖާހިލުންގެ ދަރަޖަވީ މަތިވެރި. މުޅި ގައުމު އެކަމާ ދެކޮޅަށް އަޑުއުފުލިއިރު ކަންފަތްތައް ހުރީ ބީރުވެފަ. ނަމަވެސް، އާންމު ރައްޔިތަކު ބުނި ބަސްތަކެއް ވަރަށް ފަސޭހައިން އަޑުއިވިއްޖެ. ނިކަމެތި ރައްޔިތު މީހާ ހުރަގެއަށްލާ ކަސްތޮޅު އަޅުވައިފި. އެކަމުން ދޭހަވަނީ، އިސްލާމް ދީނަށްވުރެ، ކީރިތި ޤުރުއާނަށްވުރެ، މާތް ނަބިއްޔާއަށްވުރެ، ވެރިޔަކަށް ހުރި މީހާ ހަސަބާ، ނަސަބާ، ނަފްސު މަތިވެރިވިކަން އަމިއްލަފުޅަށް ގަބޫލުކުރައްވާކަން. ފެނިގެންދަނީ، ކަލާނގެއެއްކަމަށް ދައުވާކުރި ފިރުޢައުނު ފަދައިން ވެރިޔަކަށް ހުންނެވި ބޭފުޅާ އަމިއްލަ ނަފްސު ބޮޑުކުރަން އުޅުއްވާ މަންޒަރު. އެހެންކަމުން، މިކަމުގެ އަސްލަށް ވާސިލުވެލަންޖެހޭ. މިއީ އިއްޔެއަކު މިއަދަކު ފެށިގެން އުޅޭ ކަމެއް ނޫން. ވަކަރުގޭ ކުދިން ފަދައިން އަދަބެއް އަޚުލާގެއް ނެތި، މަގުމަތިން އުފެދިގެން އައި އެމްޑީޕީއޭ ކިޔާ ލާދީނީ ޖަމާއަތަކުން މަކަރާ ހީލަތާ އޮޅުވާލުމާ ފަސާދައިގެ ތެރެއިން ރައްޔިތުން ގުނބޯ ހައްދާ ވާވެއްދުމަށް ދުރާލާ ރާވައިގެން މާ ކުރިން ފެށިގެން ވެސް ކުރަމުން އަންނަ ކަމެއް. ރާއްޖޭގެ ރައްޔިތުންގެ މެދުގަ އޮތް އިޙްތިރާމް ކުރުމުގެ ރީތި ފޭރާން ފުނޑުފުނޑުކޮށްލީ މި ބައިގަނޑުކަމާމެދު ޝައްކު އުފައްދާނެ ކުޑަވެސް ޖާގައެއް ނެތް. މަގުމަތިން އުފެދިގެން އައި ޖަމާއަތެއްގެ ހުންނާނެ ސިފަތައް އަމިއްލަފުޅަށް ކޮންމެ ބޭފުޅަކުވެސް ވިސްނާލައްވާ. މިދެންނެވީ ތެދުކަން ތާރީޚުން ފެންނާން އެބަހުރި. އެކަންކަމުގެ ހެއްކާ ގަރީނާ ފޮހެވިގެންނެއް ނުދާނެ. ލިބިފާވާ އާރާ ބާރުގެ ބޭނުންކޮށް ވަކިބައެއްގެ ދުލުގާ ތަޅުއަޅުވަން އުޅުނަސް، ހަގީގަތަކީ ބޮޑުފޮށީގާ ރައްކާކޮށް، ފޮރުވާ ސިއްރުކޮށް، ވަންހަނާ ކުރެވޭނެ އެއްޗެއް ނޫން. ހުރިހާ އާރާ ބާރުތައް ލިބުމުން ބޭނުން ކޮންމެ ގޮތަކަށް ކަންކުރި ނަމަވެސް، އިންސާނިއްޔަތުކަމުގެ ކުލުނެއް ނެތި މީހުން ޝަހީދު ކުރަން، ގަތުލުކުރަން ގޮވާލަން ފެށީ އިއްޔެއަކު މިއަދަކު ނޫން. މަގުމަތިން އުފެދިގެން އައި އެމްޑީޕީން ދިޔައީ މީހުން ގަތުލުކޮށް، ރަޖަމުކޮށް، ކަނޑުފެއްތުމަށް ގޮވާލަމުން. އޭގެ އިތުރުން އެ ބައިގަނޑުން ދިޔައީ މީހުންގެ އަބުރު ކަތިލާ އިއްޒަތް ނަގާލަމުން. ނަމަވެސް، ދިގު 30 އަހަރު ވެރިކަން ކުރެއްވި ރައީސަށް ގޮޅާބޯއޭ ކިޔާ ނަންދިން އައުވާނުންގެ މާލިމީއަށް ގަންޖާ ބޯއޭ ކިޔުމުން ކަމަކު ނުދިޔަ. ވެރިކަން ކުރެއްވި ބޭފުޅަކަށް މަލާމަތްކޮށް، ކާޅެއްގެ ގޮތުގަ ސިފަކޮށް، އުސްފަސްގަނޑުގަ ކޮށިތަކަކަށް ކާޅުތަކެއް ލައިގެން މަލާމަތް ކުރެއްވި ޖަމާއަތުގެ ލީޑަރާ ދިމާޔަށް ލާދީނީ ކިޔުމުން ކަމަކު ނުދިޔަ. ދުނިޔެމަތީގަ ކުރެވޭނެ ނުބައި ހުރިހާ ކަމެއް ހުއްދަ ކުރުމަށް ބާރުއަޅަމުންދިޔަ އެމްޑީޕީގެ އައުވާނަކު ރާއްޖޭގެ ވެރިކަން ކުރެއްވި ބޭފުޅަކު ކަރުބުރިކޮށްލަން ގޮވާލުމުން ވެސް އެ ޖަމާއަތަށް އޯކޭ. ވެރިކަން ބޭނުންވެގެން އުޅޭއިރު އޮނަރަބަލް ވެފާ، ވެރިކަން ލިބުމުން ބޯނެތް ބުރުމާއެއްގެ ގޮތުގާ ސިފަކުރާ ބޭފުޅާ ކަނޑުފައްތާ މަރާލާ ދަންޖެއްސުމަށް ގޮވުން ވެސް އޯކޭ. އެކަމަކު މިއަދު ވަލިއްޔުލް އަމުރުގެ ހުންގާނުގާ ހުންނެވި ބޭފުޅާއަށް ނިސްބަތްކޮށް ކުޑައިމިސް ބަހެއް ބުނުމުން ވެސް މި ބޭފުޅުންނަށް އޯކޭއެއްނު. އެ ވިދާޅުވާ ތިލަފަތުގެ ހަމަހަމަކަމަކީ އެއީތޯ؟ އެ ވިދާޅުވާ އެޖެންޑާއެއްގެ އިންސާފަކީ އެއީތޯ؟ އިސްލާމް ދީނަށް ގޮންޖަހާ ރަސޫލާއަށް ފުރައްސާރަ ކުރިއިރު ކަންފަތް ބީރުވެ ހޮރުތަކަށް ވަދެ ފިލާތިބި ޖާހިލުން ހަރުން ނުކުމެއްޖެ. ދުލުގެ މިނިވަންކަމާ، މީޑިއާގެ މިނިވަންކަމާ، ބަސްބުނުމުގެ މިނިވަންކަން އޮންނަން ޖެހޭނެ ކަމަށް ދައުވާކުރި ބައިގަނޑުން ހިންގާ ޖަރީމާތަކާ، ވައްކަމާ، ކޮރަޕްޝަނުގެ ވާހަކަތައް ދެއްކުން ހުއްޓުމަކަށް ގެންނަން ޖެހޭ ކަމަށް ގޮވާލަން ފަށައިފި. ނަމަވެސް ބޮލުގާ ތެއްކަމެއް ނެތުމުގެ ސަބަބުން އަބަދުވެސް ބޯޅަ ވަންނަނީ ބައިކޮޅަށް. އެހެންކަމުން ރައްޔިތުންގެ މެދުގާ އެ ބުނާ ފަދައިން ފިތުނަ އުފައްދަނީ ކޮންބައެއްކަން ބަލާލުން މުހިއްމު. ރާއްޖެ ޓީވީގެ ބޭނުމަކީ ޚިޔާލު ތަފާތު ކުރުމާ، ނަފްރަތު އުފެއްދުމާ، ފޯލްޓް ލައިނެއް ގެނުންކަން. އަޑުއިވުނީ ފާޅުގާ އިސްލާމް ދީނަށް ގޮންޖަހާ ލާދީނީ ޖަމާއަތަށް ވެރިކަން ހޯދައިދިނުމަށް ބުހުތާނު ދޮގު ހަދާ މަކަރާ ހީލަތުގެ ރިޕޯޓުތަކާ ހަބަރުތައް ގެނެސްދިން މީޑިއާއަކާ ގުޅޭގޮތުން ޚުދު އެ މީޑިއާއަށް ތާއީދުކުރާ ބޮޑުސޯބުގެ ވާހަކަކޮޅު. އަމިއްލަފުޅު މަސްލަހަތު ސަލާމަތްކޮށްދޭ މީޑިއާއިން ފިތުނަ އުފައްދާކަމަށް އަމިއްލަފުޅަށް ވިދާޅުވެވޭނީ ކިހާ ވަރެއް ވީމަތޯ؟ ކަންމިހެން އޮތް ނަމަވެސް، އިސްލާމް ދީނާ ދެކޮޅަށް ކީރިތި ޤުރުއާނަށް ބަދުބަސް ރައްދުކޮށް، ރަސޫލާއަށް ފުރައްސާރަކުރި ފަރާތްތަކަށް ރައްޔިތުންގެ ފައިސާއިން މުސާރަދީގެން އުޅޭ ވެރިއެއްގެ ދިފާއުގަ ޝޭހެއްގެ ތާޖު އަޅައިގެން އުޅުއްވާ ބޭފުޅަކަށް ނިދިން ހޭލެވިއްޖެ. ވާނީވެސް އެހެންތާ. އިސްލާމް ދީނަށް ހަޖޫޖަހާ ފުރައްސާރަކުރިއިރު، އިސްލާމިކް މިނިސްޓަރު އުޅުއްވީ ޖަޒީރާ ރާއްޖޭގަ ނޫންކަމެއްވެސް ނޭނގެ. މިހާރުގެ ވެރިން ފަހަރިއެއްގެ ތުހުމަތު އަޅުވައިގެން އުޅުނު ޝޭހެއްކަމަށް ދައުވާކުރި ބޭފުޅާ އުޅުއްވީ ޖަޒީރާ ރަށްތަކުގެ ތެރެއިން އިތުރު ފަހަރިއެއް ހޯދުމަށް ނޫންކަމެއްވެސް ނޭނގެ. މާތްވެގެންވާ އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް ރަސޫލާއަށް ހަޖޫ ޖެހިއިރު، ވެރިކަމުގަ ހުންނެވީ ރަސޫލާ ދުޢާ ދެންނެވި ފަދަ ބޭފުޅެއްކަމަށް ސިފަކުރެއްވި ޝޭހަކު އުޅުއްވީ ފައިސާއަށް ދީނީ ދަރުސް ދޭނެ އިތުރު ތަމްރީނު ހޯދުމަށް ނޫންކަމެއްވެސް ނޭނގެ. އެކަމަކު ކޮންމެ ގޮތަކަށް މަގުފުރައްދަން އުޅުއްވި ނަމަވެސް، ލާދީނީ ބައެއްގެ ސަބަބުން އިސްލާމީ ވަހުދަތު ގެއްލި، ގައުމުގެ މިނިވަންކަން ގެއްލި، ބޭރު ބައެއްގެ ދަށަށް އަޅުވެތިވާން ދިވެހިން ނޭދޭނެކަން ދަންނަންޖެހޭ. ބިރު ދެއްކިދާނެ. ހައްޔަރު ކުރެވިދާނެ. ދޫބުރި ކުރެވިދާނެ. އަތުގަ ތަޅު އެޅުވިދާނެ. ހިތެއް ބަދަލެއް ނުކުރެވޭނެ. މީ އަޅުގަނޑުގެ ޚިޔާލެއް ނޫން. މީ ޗެނަލް 13ގެ ކަންބޮޑުވުމެއް ނޫން. މީ ރައީސް ޔާމީންގެ ސަޕޯޓަރުންގެ އެކަނި ޝުޢޫރެއް ނޫން. މީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ތަބާވެގެން ތިބި ދިވެހި ގައުމާ ފަސްގަނޑު ދެކެ ލޯބިވާ ދިވެހި ރައްޔިތުންގެ ކަންބޮޑުވުން.